ސްރީލަންކާގެ މުސްލިމް ޒުވާނަކު ކިޔާދިން. މީގެ 3 މަހެއްހާ ދުވަސް ކުރި. އެއްދުވަހަކު އަހަރެންގެ ފޯނު ރިންގުވާން ފެށި. ފޯނު ނަގާ ހަލޯއޭ ބުނެލިން. އެކޮޅުން ވެސް ހަލޯއޭ ބުނި. އެމީހަކު ވާހަކަ ދެއްކީ ދިވެހި ބަހުން. އަހަރެންނަކީ ދިވެހި ބަސް ކޮންމެވެސް ވަރަކަށް ދަންނަ މީހެއްކަމުން އޭނާގެ ވާހަކަ ހަމަ ފެށުމާއެކު ދިވެއްސެއްކަން އެނގުނު. އަދި އަހަރެން އުފަލުން އަވަހަށް އައްސަލާމު ޢަލައިކުމްއޭ ބުނެލިން. އޭނާ ބުނި، އަހަރެން ވަރަށް މުހިއްމު ކަމަކު ބައްދަލު ކުރަން ބޭނުން. ކިހިނެއް ހަދާނީ؟ އަހަރެން މިހިރީ ހޮޓަލުގަ. އޭގެ ޖަވާބުގަ އަހަރެން އެ ހޮޓަލަށް ދާނެ ކަމަށް ބުނިން. އަހަރެން އެ ދިވެހި މީހާއާ ބައްދަލު ކުރަން ކޮޅުނބުގަ އޭނާ ހުންނަ ހޮޓަލަށް ދިޔައިން. އޭނާގެ ޢުމުރުން ގާތްގަނޑަކަށް 50އަށްވުރެ މަތީގަ ވާނެ ކަމަށް ލަފާކުރެވޭ. ކުޑަކޮށް ވާހަކަ ދައްކާލުމަށްފަހު އޭނާގެ އަސްލު މައުޟޫ ހުޅުވާލި. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން. އޭނާ ބޭނުންވަނީ ސްރީލަންކާގެ އަންހެން ކުއްޖަކާ ކައިވެނި ކުރަން. އެކަމުގަ އަހަރެންގެ އެހީތެރިކަމެއް އޭނާ ބޭނުންވަނީ. އަހަރެންނަކީ ވަރަށް ގިނަ ދިވެހިން ދަންނަ މީހެއްކަމުން ތަފާތު ކަންކަމުގަ އެކި މީސް މީހުން ކިޔާ އުޅޭ. މިފަހަރު ވެސް މި ދިމާވީ ކަމަކަށް. އާދާގެ މަތިން އެކަމުގަ ވެސް އަހަރެން މަސައްކަތް ކޮށްދޭނަން ކަމަށް ބުނިން. އެއަށްފަހު އަހަރެންގެ މަސައްކަތްތައް ފަށާފިން. ދެފަރާތުގެ ދެމެދުގަ ރެޔާ ދުވާލު އެތައް ފޯނު ކޯލްތަކެއް ބަދަލު ކުރެވެމުން ދިޔަ. އެއްތަން ބަލާ ހޯދާ، އަނެއްތަން ބަލާ ހޯދަމުން ދިޔަ. އެކަކު ކައިރީގަ އަހާ، އަނެކަކު ކައިރީގަ އަހަމުން ދިޔަ. އެންމެ ފަހުން އަހަރެންގެ މަސައްކަތް ކާމިޔާބުވެއްޖެ. އަލްޙަމްދުލިއްލާހް. ޢުމުރުން 35 އަހަރުގެ ވަރަށް ރީތި ދީންވެރި މުސްލިމް އަންހެން ކުއްޖަކު ލިބިއްޖެ. އަހަރެން ވަރަށް ހިތްހަމަޖެހިލާފަ އެކަން އޭނާއަށް އަންގާފިން. އެކަމަކު، ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން. އެކަމަކު އެ ދިވެހި މީހާ އެ އަންހެން ކުއްޖާއަކާ ހިތަކާ ނުވި. އޭނާ ބުނި، މާ މުސްކުޅި. އަހަރެން ހިތާ ހިތާ ބުނެލިން، އެޔޯ، މިވީ ކީއް؟ 55 ވަރަކަށް އަހަރުގެ ފިރިހެނަކަށް 35 އަހަރުގެ އަންހެން ކުއްޖަކު މުސްކުޅި. ތިމާއަށްވުރެ 20 އަހަރު ހަގުވީމާވެސް މުސްކުޅި. ލާ އިލާހަ އިއްލައްލާހް. އަހަރެން ކުރި ހުރިހާ މަސައްކަތެއް އެ ދިޔައީ ހަމަ ފެނަށް. އެއްވެސް ތާކުން ތާކު ނުޖެހި. އެ މުސްލިމް ކުއްޖާއާ އޭނާގެ އާއިލާ ރުއްސުމަށް އަހަރެން ކުރިހާ މަސައްކަތުގެ އަގެއް ނުލިބުނު. އަނެއްކާވެސް އެ ދިވެހި ފިރިހެން މީހާ ގުޅާފި. މިފަހަރު އޭނާގެ ބަސް ވަރަށް ސާފު. އެކަމަކު ދިވެހިންނަކީ ހަމަ ސައްތައިން ސައްތަ މުސްލިމުން ބާއޭ އަހަރެންގެ ހިތަށް އެރި. ހަމައެކަނި މުސްލިމުން އުޅޭ ޤައުމެއްގަ 55 އަހަރު ވަންދެން ދިރިއުޅުނު ފިރިހެނެއްގެ ނިންމުމަކީ މިއީ ބާއޭ އަހަރެންގެ ހިތަށް އެރި. އޭނާގެ ނިންމުމަކީތޯ؟ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން. އެ ދިވެހި ފިރިހެން މީހާ މިފަހަރު އޭނާގެ ޝަރުޠުތައް ހާމަކުރި. އޭނާ ބުނި، އަހަރެން ބޭނުންވާ ޝަރުޠުތައް ފުރިހަމަ ވާންވާނެ. ފައިސާ އެބަހުރި. ފުރަތަމަ ކަމަކީ، އެއީ ރީތި ދޮން ކުއްޖަކަށް ވާން ޖެހޭނެ. ދެވަނަ ކަމަކީ، 25 އަހަރަށްވުރެ ދޮށީވެގެން ނުވާނެ. ތިންވަނައަށް ބުނަން އޮތީ، ކޮންމެ ދީނަކަށްވިޔަސް މައްސަލައެއް ނެތޭ. އެއީ ނާސިގެއެއްގަ އުޅޭ ކަސްބީ އަންހެން ކުއްޖަކަށްވިޔަސް މައްސަލައެއް ނެތް. އަދިވެސް ބުނަން، އެއީ ޑްރަގް ބޭނުންކުރާ އަންހެން ކުއްޖަކަށްވިޔަސް އަހަރެންގެ ހަމަ އެއްވެސް ފަރުވާލެއް ނެތް. ރީތިވެފަ، ދޮންވެފަ، 25 އަހަރު ވިއްޔާ ހަމަ އެންމެ ރަނގަޅު. ސުބްޙާނައްލާހް، އަހަރެންގެ ހިތަށް އެރި. މިހިރީވެސް މީހުންގެ ޙާލު ހުންނަ ހިސާބު. ކޮންމެއަކަސް އަހަރެންނަކަށް ދެނެއް މިކަމަކާ ނޫޅެވޭނެ. އެންމެ ފަހުން އަހަރެން ސިންގަޅަ މީހަކާ މިކަމާ ވާހަކަ ދައްކާފިން. އަދި ބުނިން، އޭނާ އަތުގަ ފައިސާ އެބަހުރި. ބޭނުމީ 25 އަހަރުގެ ވަރަށް ރީތި ދޮން ކުއްޖެއް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން. އެންމެ ފަހުން އެ ދިވެހި މީހާގެ ހުވަފެން ހަގީގަތަކަށް ވެއްޖެ. ޢުމުރުން ބަރާބަރު 25 އަހަރުގެ ވަރަށް ދޮން ރީތި ޒުވާން އަންހެން ކުއްޖަކު ލިބިއްޖެ. އަދި 55 އަހަރުގެ އެ ދިވެހި މީހާ 25 އަހަރުގެ މި ކުއްޖާއާ އެ ކުރި ގޮތަކަށް ކައިވެނިކޮށްފި. އޭގެ ދެވަނަޔަށް ވީ ދުވަހު އެ ދިވެހި މީހާ އަހަރެންނަށް ފޯނު ކުރުމުން އޭނާ ކައިރިއަށް ދިޔައިން. އޭނާ ހުރީ ވަރަށް ހާސްވެފަ. އަދި ރުޅިވެސް ގަދަވެފަ. އަހަރެން ކީއްވީތޯ އެހިން. އޭނާ ބުނި، ފުރަތަމަ ރެޔާ ދުވަސް ވަރަށް ރަނގަޅު. ދެވަނަ ރޭ އެ އަންހެން ކުއްޖާ ބޭރުގަ އުޅެލާފަ އާއިރު ހުރީ ފާޑަކަށް. ހަމައެއް ނޫން. އޭނާގެ ހަރަކާތްތައް ހުރިގޮތުން އަހަރެންނަށް ކަށަވަރުވީ އެ ކުއްޖާއަކީ ޑްރަގު ބޭނުން ކުރާ ކުއްޖެއްކަން. އެހެންވެ ހަމަ ރުޅިއައިސްގެން މިއަދު ހެނދުނު އޭނާ ވަރިކޮށްލާފަ މި ފޮނުވާލީ. މިހާރު ބޭނުންވަނީ އަވަހަށް ރާއްޖެ ދާން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން، މި އަންހެން ކުއްޖާ ގެނައި ސިންގަޅަ މީހާއާ އަހަރެން ސުވާލު ކުރިން. އެއީ ކޮން އަންހެން ކުއްޖެއްތޯއާ، ކޮންތާކުން ހޯދި ކުއްޖެއްތޯ އަހަރެން އެހިން. އޭނާ ބުނި، އެއީ ނާސިގެއެއްގާ އުޅުނު ކަސްބީ އަންހެން ކުއްޖެއް. އެކަމަކު އެ ކުއްޖާ ހުރީ އެމީހާއާ އެކީގާ އުޅެން. އެކަމަކު އެއީ ޑްރަގް ވެސް ބޭނުންކުރާ ކުއްޖެއް. އެ ދިވެހި މީހާ 6 މަހެއްހާ ދުވަހު ލަންކާގާ ހޭދަކުރިއިރު، 7000އެއްހާ ޔޫއެސް ޑޮލަރު ހޭދަކުރި. އެއީ ގާތްގަނޑަކަށް 90,000އެއްހާ ދިވެހި ރުފިޔާ. އެންމެ ފަހުން އޭނާ ފުރައިގެން ދިޔައީ ޓިކެޓެއް ގަންނާނެ ވަރުވެސް ނެތިގެން ކޮޅުނބުގާ ހުރި ދިވެއްސެއްގެ އަތުން ދަރަންޏަށް ފައިސާ ނަގައިގެން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން، މި ދިވެހި މީހާގެ ހުރިހާ ޝަރުތެއް ފުރިހަމަވާ އަންހެން ކުއްޖަކު އޭނާއަށް ލިބުނު. ބަރާބަރު 25 އަހަރުގެ ވަރަށް ދޮން ވަރަށް ރީތި. ނާސިގެއެއްގާ ހަށިވިއްކާ ކުއްޖެއް. ޑްރަގް ވެސް ބޭނުން ކުރާ ކުއްޖެއް. އެކަމަކު އެކުއްޖާ އޭނާއާ އެކީގާ އުޅެން ހުރިއިރު، އޭނާ އަމިއްލަޔަށް އެންމެ ދެދުވަސް ތެރޭގާ އެކުއްޖާ ވަރިކޮށްލާފާ، އޭނާގެ ޤައުމަށް އެނބުރި ދިޔައިރު، އަހަރެންގެ އެންމެ ބޮޑު ސުވާލަކީ، ހުރިހާ ދިވެހިންނާ އަދި ހުރިހާ މުސްލިމުންނާ ކުރާ ސުވާލު. އެ އަންހެން ކުއްޖާއަކީ ސިންގަޅަ ބުދުދީނުގެ މުޝްރިކަކަށް ވީއިރު، ދިވެހި މުސްލިމަކު އެކުއްޖާއާ ކައިވެނިކުރުން ހުއްދަވާނެތޯ؟